여러분, 지금 요 나무 통나무를 이렇게 그 3개를 잘랐어요, 톡으로. 오늘은 저번에 말씀드린 것처럼 통나무에 장작에 불을 쉽게 붙이는 방법. 뭐 다른 분들은 좀 어렵다고 하시는 분들도 계실 테고, 에이, 이건 뭐 이렇게 할 필요가 있냐, 그냥 토치에다가 토치에다 불 붙여 갖고 그냥 붙이면 되지, 뭐하러 이렇게 무슨 뭐 이런 방법으로 어렵게 불을 붙이나, 그런 말씀들을 하시는 분들도 계실 텐데요. 저는 재미입니다. 그냥 이런 나무가 있을 때 좀 부시 크래프트스러운 그런 방법으로 좀 재미있고, 또 이렇게 불을 붙이는 방법이 있다라는 거를 보여드리기 위해서 이렇게 통나무 3개 이렇게 톱으로 이제 잘라서, 이거 이제 패더 스틱 불을 통나무에다 붙이려면 불쏘시개 말고 패더 스틱이라는 거를 만들어서 불을 붙이면, 장작에 불을 붙이면 그래도 재미도 있고 좀 수월하게 불을 붙일 수 있는 그런 방법이 되겠습니다. 그래서 지금부터 그 패더 스틱 만드는 방법하고, 그 다음에 또 패더 스틱 이전에 아까 제가 여기 보시면 이렇게 나무 껍질 같은 게 있어요. 이런 것도 만들어 가지고, 이건 이제 불쏘시개, 불쏘시기, 그러니까 부식깃이 되는 거죠. 부식깃, 부식깃을 또 이렇게 만들고, 패더 스틱 또 이제 부식깃을 이용을 해서 그 패더 스틱에다가 불을 붙여서 장작에 불을 붙이는 그런 것들을 지금 만들어서 보여드리도록 하겠습니다. 자, 그럼 먼저 패더 스틱을 만들려면은 바토닝을 해야 됩니다. 바토닝을 해서 이거를 잘게 갈라내서 그 패더 스틱을 만드는 그런 걸 보여드리도록 하겠습니다. 먼저 이제 바토닝이라고 해서 요거를 잘게 쪼개는, 이제 먼저 그런 방법으로서 이제 잘게 쪼개겠습니다. 저는 이제 보통 이제 부시크래프트 칼이 있어요. 그런 걸 좀 이용을 해서 하시는 분들이 있는데, 저는 이제 요거를 이용을 해서 먼저, 그러니까 요 나대를 이용해서 바토닝을 하는 방법하고, 그 다음에 이제 부시크래프트 전용 칼이 있어요. 또 그거를 또 이용을 해서 바토닝 하는 방법 2가지로 이용해서 패더 스틱을 만들도록 하겠습니다. 거버에서 나온 모멘트, 여기 보시면 보이시죠? 여기 모멘트, 이게 지금 거버에서 나온 부시크래프트 칼 중에서는 가장 저렴한 거예요. 가장 저렴하고 가성비가 굉장히 있는 칼이죠. 그래서 뭐 요거에 대한 상세 리뷰는 아마 많이들 하셨기 때문에 다른 분들도 다 아실 거예요. 이렇게 보이시나요? 그 다음에 칼 두께는 한 3mm 정도 됩니다. 3mm 정도 되는데, 그래도 굉장한 그 바토닝 할 때 사용감이 좋고 그립감도 좋고, 근데 단점은 좀 이게 좀 짧아요. 칼날이, 칼 길이가 좀 짧아서 그게 좀 단점이긴 한데, 그래도 뭐 거보에서 나온 굉장히 저렴한 칼입니다. 29,000원, 8,000원, 지금은 아마 한 3만원대 정도 될 것 같은데, 이렇게 아주 저렴한 칼입니다. 이렇게 보시면, 자, 요거를 이용해서 거보에서 나온 부시크래프트 칼하고
요거는 제주 나대, 제가 즐겨 쓰고 있는 제주 나대를 이용해서 바토닝을 해서 패더 스틱을 만들고 장작에 쉽게 불을 붙이는 그런 것들을 보여드리도록 하겠습니다. 이 엣지면이 전혀 이가 나가거나 그러지 않네요. 뭐 2, 3만원대 그 부시크래프트 칼치고는 제가 봤을 적에는 뭐 쓸만하다고 생각이 드네요. 네, 거버에서 나온 모멘트. 자, 그리고 그 부식깃을 만들어야 됩니다. 부식깃. 불을 쉽게 붙일 수 있는 부식깃을 만들어야 되는데, 여기 보시면 이렇게 보이시죠? 잘게. 잘게 이렇게 나무를 이렇게 갈아서 그냥 갈아서 이렇게 그냥 잘게 그냥 잘게만 이렇게 해주시면 좋아요. 이렇게 잘게, 이렇게 연필 깎듯이 이렇게 잘게, 이렇게 잘게. 이렇게 잘게 잘라 주시면 되고요. 그 다음에 이제 패더 스틱을 만들어야 되는데요. 이렇게 이제 부식깃을 만든 다음에 이제 패더 스틱을 만들어야 됩니다. 여러분들 보시면 아실 거예요. 이렇게 해서 밀고, 이렇게 강하게 해서 밀고, 또 이렇게 강하게 해서 밀고, 강하게 해서 밀고, 강하게 해서 밀고, 이런 식으로 이렇게. 저는 이제 이렇게 이제 이 부시크래프트 칼이 있긴 있는데 이걸로 해도 돼요. 이렇게 저는 개인적으로 이거 이제 나대를 많이 사용하다 보니까 이게 더 편해요. 무겁긴 해도 제 손에 익어서 그런지 이게 좀 편하더라고요. 이렇게. 그리고 칼이 무겁다 보니까 더 잘 나가요. 약간의 힘만 줘도 이렇게 팍팍 나갑니다. 보이시죠? 이렇게 팍팍, 이렇게 해서 패더 스틱을 만들어 주시면 돼요.
요 끝에만 해주셔도 되고 이 중간에 해주셔도 돼요. 이런 식으로 중간에 중간중간 이렇게 이런 식으로 중간중간에 해주셔도 돼요. 지금 이제 이렇게 스틱을 많이 만들어 놨습니다. 이렇게 이런 식으로 보이시나요? 이렇게 이제 패더 스틱을 만들어서 준비해 주시고요. 그 다음에 또 이제 불이 붙으면 또 이제 뭐 너무 두꺼운 장작보다는 이렇게 잘게 작은 이런 장작 나뭇가지들도 있는 게 좋아요. 부식킷을 이용을 해서 한번 불을 붙여 보도록 하겠습니다. 자, 이제 그 부식킷, 아까 부식킷 만들어 놓은 거 있지 않습니까? 부식킷 나무를 살살살 긁어낸 거를 불을 한번 붙여 보도록 하겠습니다. 자, 패더 스틱으로 잘 붓고 있습니다, 여러분. 자, 이쪽에도 잘 붙죠? 패더 스틱을 만들어서 불을 붙이는 게 화력이 순식간에 갑자기 이렇게 나옵니다. 엄청나죠? 뭐 어마무시합니다.
자, 이런 식으로 불을 붙이면 되십니다. 다음에는 더 재미난 콘텐츠로 여러분들을 찾아뵙도록 하겠습니다. 감사합니다. 달걀이었습니다. 아, 뜨거라. 아우, 뜨거웠어.